마운자로는 수면무호흡증 치료를 대체하는 약이 아니라 치료 효과를 강화하고 유지시켜주는 약입니다. 안녕하세요. 코골이 수면무호흡증을 진료하고 있는 현도진 원장입니다. 오늘은 실제 치료 사례를 바탕으로 코골이 수면무호흡증 치료 과정에서 마운자로가 어떻게 역할을 했는지, 그리고 그 결과가 어떻게 달라졌는지를 설명해 드리겠습니다. 수면무호흡증은 단순히 한 가지 원인으로 생기진 않습니다. 구조, 기능, 체중, 이 세 가지가 동시에 영향을 주게 되죠. 그래서 어떤 분들은 수술로 기도 공간을 넓혀도 목 안쪽 지방이 남아있으면 그 지방이 다시 기도를 밀어내면서 효과가 충분하지 않을 수 있어요. 겉으로 보기에는 마르신 분들도 내부 지방 때문에 기도가 좁아져 있는 경우들도 있고요. 즉, 구조만 바꿔서는 해결되지 않는 사람들이 분명히 있어요. 30대 후반 직장인 환자분이 있었어요. BMI가 한 26에서 27 정도 되셨고 RDI는 40이 넘는 중증이셨죠. 겉모습은 정상 체형에 가까웠지만 목이 두꺼운 편이었고 내시경으로 볼 때도 기도가 좁은 그런 상태였어요. 그분은 처음부터 수술을 고려하고 찾아오긴 하셨어요. 근데 이 정도 구조와 지방의 분포라면 수술만 했을 때 효과가 제한될 수 있으니 체중 조절을 함께 해야 된다고 말씀을 드렸었죠. 예전이라면 체중 감량을 순전히 본인의 의지에만 맡겨야 했었어요. 근데 마운자로가 생기면서 약 때문이라도 체중 감량이 어느 정도 보장된 상태에서 치료 계획을 세울 수가 있게 됐죠. 앞서 말씀드린 분은 당장 무호흡이 심하기 때문에 먼저 양압기로 밤 동안 무호흡을 없애고 마운자로로 체중을 동시에 감량하게 됐어요. 양압기를 잘 적응하셨으면 좋았을 텐데 아쉽게도 그건 실패로 돌아갔고 체중을 감량해서 정상 BMI 수준, 즉 체중이 되었는데도 무호흡은 남아있어서 최종적으로 구조 개선을 위한 수술을 진행했어요. 만약 이 분이 수술만 하셨다면 체중의 요인이 그대로 남아있기 때문에 효과가 미미하거나 유지되지 못했을 가능성이 높았습니다. 이분처럼 수술과 체중 감량이라는 두 축이 동시에 필요한 분들에게 마운자로를 권할 수 있어요. 또 다른 환자분은 과거에 수술로 매우 좋은 결과를 얻으셨던 분이에요. 그런데 시간이 지나면서 생활 습관의 변화도 있고 해서 체중이 늘었고 결국은 재발하게 되셨어요. 본인도 체중 때문인 걸 인지하고 계셨습니다. 하지만 현대인들이 다이어트에 성공하는 것을 매우 어려워하죠. 저도 양압기 사용을 권하려던 중에 마운자로 처방이 허가되어서 마운자로를 시작하게 됐어요. 4주 뒤에 다시 오셨을 때 한 4kg 정도만 빠졌는데도 수면의 질이 좋아지는 것 같다고 말씀을 해주셨어요. 이 환자분께 마운자로는 정말 기적 같은 약이었습니다. 예전에 수술 효과가 다시 살아난 것이니까요. 이 두 사례는 전혀 다른 출발점이지만 결론은 같아요. 수술만으로 해결되지 않는 경우가 있고 수술 후에도 체중이 늘면 재발할 수 있다. 마운자로가 그건 어려웠던 체중 관리를 가능하게 하면서 수면 치료 효과를 살리게 되고 유지시켜주는 역할을 한다는 것입니다. 즉, 마운자로는 수면무호흡증 치료를 대체하는 약이 아니라 치료 효과를 강화하고 유지시켜주는 약입니다. 수면무호흡 치료는 한 가지 방법으로 끝나는 단순한 치료가 아닙니다. 환자의 상태에 따라 양압기, 수술적 치료를 적용하고 체중 관리를 함께 적용하면서 수술만 했을 때 효과가 없을 케이스도 수술 후 좋아졌다가 다시 나빠지는 케이스도 안정적인 성공 치료 모델로 만들 수 있어요. 궁금한 점은 댓글로 남겨주세요. 제가 보고 직접 답변 드리겠습니다. 오늘도 편안한 밤 되시길 바랍니다. 잘 자요.